오늘 이 시간에는 감염병 예방을 위해서 꼭 지켜야 할 손 씻기와 기침 예절에 대해서 알아보겠습니다. 감염병을 예방하는 가장 손쉽고 효과적인 방법은 무엇일까요? 정답은 손 씻기입니다. 하지만 올바른 방법으로 손을 씻지 않으면 손을 씻어도 상당수의 바이러스와 세균이 손에 남아있을 수 있는데요. 그러면 올바르게 손을 씻는 방법을 함께 따라해 보실까요? 감염병 예방의 시작은 손 씻기입니다. 손 씻기 6단계 방법. 1단계. 손바닥과 손바닥을 마주대고 문질러주세요. 2단계. 손등과 손바닥을 마주대고 문질러주세요. 3단계. 손바닥을 마주대고 손깍지를 끼고 문질러주세요. 4단계. 손가락을 마주잡고 문질러주세요. 5단계. 엄지손가락을 다른 편 손바닥으로 돌려주며 문질러주세요. 6단계. 손가락을 반대편 손바닥에 놓고 문지르며 손톱 밑을 깨끗하게 하세요. 감염병 예방은 내 손으로. 올바른 손 씻기. 질병관리본부. 다음 중 마스크를 올바르게 쓴 사람은 누구일까요? 정답은 4번. 마스크는 입과 코를 완전히 가리고 얼굴과 마스크 사이에 틈이 없도록 밀착해서 착용하는 것이 중요합니다. 코가 노출되거나 턱에 걸치거나 마스크 겉면을 만지는 잘못된 행동은 피해주세요. 다음 중 기침 예절을 지키지 않은 사람은 누구일까요? 정답은 2번. 기침이나 재채기를 할 때 손으로 입을 가리면 손에 묻은 바이러스나 세균이 묻을 수 있습니다. 만약 손으로 가렸다면 꼭 손을 씻어야 해요. 코로나19를 이기는 가장 손쉬운 방법, 올바른 손 씻기. 잊지 마세요.